你们好，我们是台南的兄弟姐妹。我是猫猫，我是熊熊，我是11岁。오늘우리가 책 읽어줄 건데 책 제목은青蛙王子야. 옛날 아름다운 공주가 있었어요. 我喜欢这个金球。 어느 날 공주는 연못가에서 놀고 있었어요. 부! 공주는 공을 연못에 빠뜨려 버렸어요. 我丢了球。 공주는 울기 시작했어요. 네. 더 크게 울기 시작했어요. 대성통곡을 했어요. 뒤이어 연못에서 목소리가 들렸어요. 怎么了，小姑娘？ 목소리의 주인공은 개구리였어요. 개굴개굴 울어주세요. 嘎咕嘎咕。刚刚是你吗？我的球跳进了池塘里。我可以帮你，你能为我做什么？我可以给你我的衣服和珠宝。这是对我没有用。做我的朋友吧，我想和你共进晚餐，并住在你身边。我保证。 개구리는 연못으로 들어갔어요. 붕덩! 정말로 들어갔어요. 잠시 후 개구리가 공을 가지고 밖으로 나왔어요. 谢谢。 공주는 공을 들고 빠르게 도망쳤어요. 가다가 넘어졌어요. 그러다 또 도망쳤어요. 等等，你有追这里的程度呀！对不起，我不想和一只脏兮兮的青蛙做朋友。 다음 날 누군가 문을 크게 두드렸어요. 더 크게 두드렸어요. 我来开门。 놀랍게도 그건 개구리였어요. 是我公主。 공주가 문을 쾅 하고 세게 닫았어요. 더 세게 닫았어요. 더 세게 닫았어요. 是谁呀，亲爱的？这是一只青蛙。公主，请开门，在此餐边，你向我承诺过什么？你给青蛙承诺了吗？是的，但是承诺就是承诺，让他进来。 공주는 문을 열어 개구리를 들여보냈어요. 我很饿， 더 불쌍하게 말했어요. 我很饿。把我抱起来，坐在你身边。 개구리를 들어서 정말로 갔어요. 정말로 개구리를 들었어요. 和我一起吃饭吧。 공주는 정말 싫었지만 어쩔 수 없었어요. 我吃饱了，有点累，带我去你的房间。 공주는 정말 싫었지만 어쩔 수 없었어요. 把我放下，睡在你身边。 공주는 정말 싫었지만 어쩔 수 없었어요. 다음 날 공주가 일어났을 때 개구리는 없었어요. 대신 잘생긴 왕자님이 있었어요. 别害怕。 아니 네가 들어가게 하려는 말이야. 아니 나는 내 아빠를 들어가기 싫어. 我就是那只青蛙，我受了诅咒，你揭开了诅咒，你救了我，你愿意嫁给我吗？是的，我愿意。 둘이는 결혼을 해서 행복하게 살았답니다. 要遵守承诺。